பெர்லின். எந்த ஊர்? மண்டாப்படி. எத்தி எங்கேருந்து வந்தீங்க நீங்கள்? நாங்கள் மட்டப்பட்டிலேருந்து வந்தோம். எத்தனை பேர் வந்தீங்க? 12 பேர். எதில் வந்தீங்க? 108 கார் மாரி ஒன்று இருந்துச்சு, அந்த காரில் வந்தோம். யார் கூப்பிட்டாங்க உள்ள? வாழப்படிக்காரன் வந்து கூப்பிட்டோம். எதுக்கு வந்தீங்க? நாங்கள் கார் நிறுத்திட்டு இருந்தாங்க, நாங்கள் மைசூர் போகிறது அந்த இடத்துல வந்து நிச்சுட்டு இருந்தேன். என் வாப்பா அப்படின்னு சொல்லி எண்ணம் கூப்பிட்டாங்க. எந்த வண்டியில் ஏறினீங்க? எங்கே வந்து ஏறினீங்க? நாங்கள் கள்ளக்குறிச்சி வழியாக தான் வந்தோம். எதில் வந்தீங்க? பஸ்ஸில் வந்தீங்களா காரில் வந்தீங்க? காரில். எத்தனை பேர் வந்தீங்க உங்கள் ஊர்லேருந்து? எங்கள் ஊர்லேருந்து எல்லாம் மொத்தம் சேர்ந்து 12 பேர் வந்தது. 12 பேர். இங்கே காட்டுக்கு வந்து எத்தனை நாள் ஆச்சு? காட்டுக்கு வந்து இங்கே கூட 9 நாள் ஆச்சு. சாப்பாடெல்லாம்? சாப்பாடெல்லாம் நல்லா சாப்பாடு இல்லை, தண்ணி இல்லை. உங்களை யார் கூப்பிட்டுருந்தீங்க இங்கே? வாழப்படிக்காரன். என்ன பேர்? அவன் பேர் சேரங்க. ஆ சேரங்க, சேரங்க. வரும்போது பருவம், கள்ளக்குறிச்சி, திருவண்ணாமலை வழி. எதில் பஸ்ஸில் வந்தீங்க? எதில் வந்தீங்க? அது 108 மாரி ஒரு காருங்க சார், அந்த காரில் வந்தோம். இங்கே வந்து எத்தனை நாள் ஆகிங்கோ? இங்கே வந்து 8-9 நாள் ஆகுது. யாருக்குண்ணா? எங்கே இறங்கினீங்க? இறங்கும் போது? இறங்கும் போது இங்கே கோயில் வளைச்சம் தெரியுது, அது ஆந்திரப்படின்னு சொல்லுவாங்கள்ல, அங்கே அது பக்கத்தில் திருச்சின்றாங்க, அது பக்கத்தில் தான் இறங்கிட்டாங்க. ஏ டைமில் இருக்கா? இப்போ எத்தனை மணிக்கு இறங்கினீங்க இங்கே? நாங்கள் அங்கே 7 மணிக்கு 7:30 அந்த மாதிரி ஏறினோம். வந்து மொத்தம் எத்தனை நாள் ஆகுது இப்போ? இப்போ வந்து மொத்தம் 9 நாள் ஆச்சு. இன்றைக்கி செவ்வாய்க்கிழமை. உங்களுக்கு எந்த வேலை இல்லை? உள்ளே எத்தனை நாள் இருந்தீங்க காட்டூரில்? காட்டூரில் 3 நாள் இருந்தோம். அங்கேருந்து உரத்துக்கு இங்கே எத்தனை நாள் போச்சு? போக 2 நாள், வர 2 நாள். எவ்வளோ தூரம் இருக்கும் நீங்கள் போந்தா? நாங்கள் போனது அங்கே மாங்காமரம் போனோம் சார். எக்கடா எந்த இடம் திரும்ப நீங்கள் இன்னும் கட்ட வெட்டிருந்தா? கட்ட விட்டுனது அங்கே மாங்காமரத்துக்கிட்ட சார். நீ எத்தனை கிலோ வெட்டினேன்? நான் 30 கிலோ தான் வெட்டினேன். எவ்வளோ கொடுத்தாங்க உனக்கு காசு? காசு வீட்டில் வரும்போது 500 தான் கொடுத்தாங்க. இப்போ எதுவும் கொடுக்கலையா? எதையாவது கொடுங்க. மந்து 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 எதனா அது இன்னும் எதனா கொடுத்தாங்க மந்து இது சாப்பிட்றதுக்கு? இல்லை இல்லை. இப்போ எங்கே போகிறீங்க இந்த கட்டிடத்துக்கு? கட்டடம் எடுத்துக்கிட்டு இப்போ இங்கே சித்தூர் பக்கம் தான் பாயிண்ட் வைக்கணுன்ட்டு போனது. சித்தூருக்கு நடந்து போகிறீங்க? நடந்து அப்படியே ஓரமே மழை வாரம் தானே போகுது. மழை வாரமே சித்தூருக்கு நடந்து போகிறீங்க? நடந்து போகிறோங்க. அப்படியே சோறெல்லாம் அந்த அம்மா சோறு எல்லாம் கொடுத்தாங்க, அந்த சோறு எடுத்துகிட்டே போகணும். ஓகே சார். குட் மார்னிங் அண்டி. நான் பேர் கிருஷ்ணாயா. நேன் டாஸ்க் ஃபோர்ஸ்லோ ஏசிஎஃப். టాస్క్ ఫోర్స్లో టీమ్స్లో భాగమైనటువంటి శ్రీ వాసు గారు, నరసింహారావు గారు వారి టీం మొత్తం 9 మంది కలిసి 21వ తేదీ సాయంత్రము యథావిధిగా డ్యూటీలో భాగంగా బయలుదేరేసేసి మన నాగపట్ల వెస్ట్ ఏరియాలో ఉన్నటువంటి కళ్యాణి భాగం, కళ్యాణ్ డ్యాముకు పడమర వైపున ఫారెస్ట్ ఏరియాలో దిగి బౌండరీ అంబడి వాళ్ళు తనిఖీ చేసుకుంటూ దాదాపు రాత్రి 12 గంటల పైన మన కళ్యాణ్ డ్యామ్ ఏరియాకు వచ్చారు. కళ్యాణ్ డ్యామ్ ఏరియాకు వచ్చిన తర్వాత దాదాపు ఇక్కడ మన అనిమల్స్ ఒక చప్పుడు విని ఈ ఏరియాలో ఏదో మూమెంట్ ఉందని చెప్పనేసి వాళ్ళు అక్కడి నుంచి మెల్లగా నడుచుకుంటూ వచ్చారు. వస్తే దాదాపు 2 గంటల ప్రాంతంలో మన రాగిమాకుల కుంటకు తూర్పు వైపునటువంటి మన రిజర్వ్ బౌండరీకి లోపల భాగాన దాదాపు ఈ మొత్తం ప్లెయిన్ ఏరియా, మొత్తం సర్కార్ కంపలు, దాదాపు మనిషి కూడా పోనేటువంటి పరిస్థితి. అక్కడ మన వాళ్ళు ఆంబుష్ చేసేసి ఒక వచ్చి తుండెత్తుకుని మన అటు భాగంలో నుంచి తుండెత్తుకొని వస్తుంది, ఎర్రచానం తుండెత్తుకొని వస్తున్నారు. దాంట్లో భాగంగా వాళ్ళని తరిమితే దాంట్లో ఒక వెళ్ళేనని చెప్పనేసి ఒక కలూరాయన్ హిల్స్ అంటే మలయాళీ ట్రైబ్ ఒక అతను దొరికాడు. అతను చెప్పిన దాన్ని ఇన్ఫర్మేషన్ బట్టి చూస్తే దాదాపు వాళ్ళు 12 మంది వచ్చినట్టుగాను, దాదాపు దాంట్లో 9 మంది కోయిలు ఎత్తుకొని వస్తున్నట్టుగాను, ఈ 12 మంది కూడా దాదాపు 9 రోజుల క్రితమే అడవికి వచ్చారు. పోవడానికి దాదాపు 2 రోజులు, రావడానికి 3 రోజులు, అడవిలో మొక్కాముఖ 3 రోజులు, మొత్తం దాదాపు 9 రోజులు అని చెప్తున్నారు. ఇతను చెప్పేదాన్ని బట్టి చూస్తే దాదాపు పోవడానికి 2 రోజులు, రావడానికి 3 రోజులు అంటే ఎక్కడో శేషాచలం హిల్స్లో ఎక్కడో లోపల ఇంటీరియర్ దాని నాట్ లెస్ దాన్ 30-35 కిలోమీటర్ దూరం అనుకోవాలి మనము. అంటే ఇట్లా బాలపల్లికి, రాజంపేటకు బౌండరీ కావచ్చు, లేకపోతే ఆ ఏరియాలు కావచ్చు. కాబట్టి ఇక్కడికి వస్తే దాదాపు పట్టుకుని 9 తుండ్లు పట్టుకున్నారు. ఆ 9 తుండ్లో కూడా ఒకటి మామూలు లాగ్గా ఉంది, మిగతా 8 తుండ్లు కూడా మన భూభాగంలో అంటే ఆల్రెడీ నరికివేయబడినటువంటి చెట్టును భూభాగంలో 1.5 అడుగు మట్టి తొగి ఆ కింద దాన్ని కట్ చేసి దాన్ని తీసుకొచ్చారు. అవన్నీ కూడా మంచి గ్రేడ్ కలిగిన ఎరచనం లాగ్స్గానే ఉన్నాయి. ఈ విషయము పట్టుకున్నట్టుగా ఇమీడియట్గా పై అధికారులు తెలియజేస్తే, పై అధికారులు అనే ఉన్న శ్రీ డిఎస్పీ గారు అయితేనేమి, ఏమేమైతేనేమి,
తర్వాత పోలీసు సిబ్బంది అవుతాయి, మీడియా వాళ్ళంతా వచ్చి దీన్ని కవర్ చేయడం జరిగింది. అతన్ని పట్టుకుని ముద్దాయిని విచారిస్తే ఆ ముద్దాయి వాళ్ళు దాదాపు అతనికి పెళ్ళైనట్టుగాను, ముగ్గురు పిల్లలు ఉన్నట్టుగాను, అందులో ఒకరికి పెళ్ళయింది, ఇద్దరు చదువుకున్నట్టుగా తెలుపుతున్నారు. ఇప్పుడిప్పుడే గవర్నమెంట్ కూడా చిన్న చిన్న సహాయం చేస్తుంది. మరి చాలా వరకు మేము కూడా మారుతున్నాము. దాంట్లో ఏదో ఇప్పుడు ఆశపడి ఏదో నా వద్ద పిల్లలకు ఫీజు కట్టాలా అనే ఒక దృష్టితో వచ్చినట్లు అతను చెప్పాడు. కాబట్టి దీంట్లో ఈ మధ్యకాలంలో దాదాపు మనకు జనవరి సంక్రాంతి నుంచి ఇంతవరకు కూడా మనకు పెద్దగా మూమెంట్ ఏం ఈ అడవిలో లేదు. పెద్దగా మనకు ఎక్కడ ఫారెస్ట్ వారి నుంచి కానీ వచ్చినట్టు కానీ, లేకపోతే మన యొక్క డే అండ్ నైట్ తనిఖీల్లో కానీ ఎక్కడ కానీ ముద్దాలేమి వచ్చినట్టుగా పోయినట్టుగా. తర్వాత ఇంకా మన నైట్ టీంలో శ్రీవాసు గారు నరసింహారావు తెలిస్తే మన టెక్నాలజీ అంటే నైట్ విజన్స్ ద్వారా వాళ్ళని గుర్తించినట్టు, అంటే ఎక్కడ దూరం నుంచి వాళ్ళ రాకలు, ఆ రాకలు ఈ పక్షుల శబ్దాలు అయితేనేమి, ఈ జంతువుల శబ్దం చిన్న చిన్నగా అరవడం కానీ, సో వాళ్ళ రాకను పసిగట్టి ఈ గూగుల్స్లో వాళ్ళ రాకను పక్కా పసిగట్టి ఈ ప్రాంతంలో పట్టుకున్నారు. అంతేకాకుండా పట్టుకున్న ముద్దాయిని విచారిస్తే అటు ప్రాంతంలో ఎక్కడ కానీ మనకు నీళ్లు లేనట్టుగాను. తర్వాత మనకు మనం ఈ మధ్యలో మనం ఎస్పీఓస్ పెట్టుకున్నామండి, ఆ ఎస్పీఓస్ ద్వారా కూడా మనకు ఇన్ఫర్మేషన్ రావడము, వాళ్ళు డే అంతా కూడా తిరిగి ఎప్పటికప్పుడు మన టీమ్స్కి ఇన్ఫర్మేషన్ తయారు చేయడము, వాళ్ళు కూడా మనకు చాలా ప్లస్ పాయింట్గా డిపార్ట్మెంట్కు అంటే ట్రాన్స్ఫర్ తయారైనారు. కాబట్టి వాళ్ళు కూడా మనం ధన్యవాదాలు తెలపాలా. కాకపోతే అడవి భాగంలో ఎక్కడ నీళ్ళు లేదు కాబట్టి సామాన్యంగా ఇంకా కూడా ఎవరన్నా వచ్చినా ఒకటి రెండు రోజులు ఉండే స్టెప్ కూడా కనపడలేదు. రావడంలో నీళ్లు తెచ్చుకోవడం అయిపోతుంది, టీమేట్గా బయట రావడం జరుగుతుంది. ఇది కూడా ఇప్పుడు మనం పట్టుకుని 9 తుండ్లు చూస్తే కూడా ఏ ఒక్కటి కూడా ఫ్రెష్గా ఉండేది మాత్రం కాదు, చాలా చాలా ఓల్డ్ అన్ని కొట్టవేయబడినవి, దాంట్లో రూట్స్ తీసుకొని వచ్చారు. థ్యాంక్ యూ.